Hindaw mana besi mati galacas. ఎంత వైలస్ బైనా Besi ni sai galacas kaile bolli ni. हां बहना बेसी नहीं सही गेला तो Eh, हां अरे तुम सोबती नहीं दिया कपी बस के हो. मोर रोबी आसो इटा Obvious की. रोबी आसो एला तुम ना काय ना. मरना है मरना सोनू आ गया सोनू. गारंटी सोनू हैं. हां मरना सोनू बोले गारंटी सोनू मुई का के ना मानो अच्छा अच्छा अच्छा. एला तुम पी बटा का सब बेले obvious नहीं. आ गया उठले बसले मोर मौत पी बाटा गारंटी जीवी एका एला तुम माइज पिला छत की नहीं. मोर माय जी है मोर माय जी आती हो तुम माइज ना खाय ना. मोर माय जी ना दहीमती दही मती. हाँ मोइना जाए कुली बुत्ती हैं. चुली लगी ये भी आगे मुत्ती अच्छा. आ गया एला कहना तो कर बस एटा कौन बाट जीवा. बेटा तुम बाट बुलक ले आगे एटा कौन बाट जी बाटा ले बोल के गलास की. बुलकी गली ओ से बाटे आइली अरे बुलकी गली डाबगांव के सीधा पर आइली अच्छा. मैं जी भी आ गया मडेन जी भी मंडे जी बस की. मडे जी भी आ गया ए देखो चाल के ना पर बादशाह सर फेट बस बेकी. बेटा तो आ गया मोरोटो मिसा नसी गला ए बाटे पंचर ही गला मोरोटो ऑटो रख की. आचे आ गया बाटे चाड़ी देली तो ए आई अच्छा. मैं चाल भी तो आ गया ये बाट बाट पर जय तक बीता ने एले जी बस की. भाई मोंडी पाली के मा जय तक बीता ना पारले डुली देवी पे आ है है. आई आई एले जय ते कते जय नहीं. तक बीता ए अदाय मते डगर आई सिबे आहा हा. मोंडी गला बोलते पिटी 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 पर आई सिबे सब बेले पिटी पिटी एरिस की. सब बेला पिटी पिटी दे के गले पिटी पिटी जारा गले मेरा पिटी पिटी ए आई आई अच्छा. तो मैं का जाना से आ गया मुझे का पका के पड़ी पर दे रहा है जब मुझे भी चले आ गया मैं ना पर रे निसा बेचे गेला तो काय बोला सर. निसा बेचे गेला मु यार न बुरले तोमर संगे अच्छा. जीबी का एले केना डुली दे बस की. भाई एक डोली देबी लगे लाटा बूटा तन मिसा डोली देबा लोको हमर रोबी आसो अरे अरे डुली दे रहते बर काय कर डोली बस. देबता हमर दई मते आला बोले डीरे धीरे पानी उसी मस्की ले बार एले एले.
मुंडाई बाटे केंदा वाला मुंडई बाटे हेले मुंडई देखबा लगी जीवास की केंदा आय बाबू नवरंगपुर मुंडाई देखबा के जीव छे हे हेले तोमर माने संगाय तेरा आस्की एकला एकला आय वास्तव में नहीं हे आमर घर मधुआ संग आस्ते रे बाबू हे आय माची गुड़ा लगना है हे आय ले जाय मधुआ साला में तो नहीं बस स्टैंड ले उतराई देला हे अरे मुंडाई बाटे गेला तखनी 5000 टका धरला छे बाबू 5000 टका हां मुंडाई देखबा का 5000 टका धर के रहला तखनी मधुआ साला हे कोन पकड़ा दुकान के कोन चिकन दुकान बिडला छे मधुआ साला मद खाई मोर रसी देखनी ये बा ए दीदी सब बेलेंती है की केंदा सकाल पाइले बाबू मद बाटी ताने का बोलते रसी पूरी काईसी ए सलब काईसी अच्छा देखला टकता निशा लेला हे एल पिला टोकेटा छ दीदी ये करो हम पिला टोकिया छ बाबू मके होटरोटा होटरोटा हां केना ना है सत्य बाबू ये बा तो में काय कुकड़ा में है केंता केंता तुम कुकड़ा में है केंता बोलिन ये करो ए दे हैं हमर बाटो दखनिया ते गोटन गोटना पुला 5 टंगा 4 टंगा देला छे ये करो ए बाटो ये दे आई गोटे में काय करबिस ताई टाका तो दे 5 टंगा ये करो ओ क्या का दे रिलीज छी रे छी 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 रे जिनी छी छी रे बाबू छी रे छी छी रे बाबू छी रे बाबू छी रे 4 टंगा तो देलु हासुस घट टंगा के नाई 4 टंगा रुपया देलु हासुस घट टंगा के नाई घट टंगा के दरी करी खाय करा बुस्तु रे बाबू छी रे डोना छी रे नाना छी रे ए बाबू हां मैं नहीं रे एकदम हमर मधुआ डोकरा के जीवता डोगराई बास ओ ये दे पूरा तोंडा के दोकनी कोन लग डुल दिर लबले मर जाईसी आल डोगरा तक दीदी ओय मैं जीवता 5000 रुपया दरला छ बाबू कोन कुड़कुड़ी तांता ना बिडी देला बोले आय आय तोराईसी आल आल डोगराई तक आतेबे अरे मधुआ बेदुआ मोरो मनु सब गाय करबी मोरो करो मदस करो मदस पिला टकिया से कुतुर कतर खाई करबी मुई परे डबिस पिला टकिया से कुतुर कतर खाई करबी मुई परे डबिस दादा रे हम कभी तो देखी रे बाबा सका पाले मत गिला सब घर के कला संध्या रस
চোখে দিয়া চৌল কাড়রে লাতাকে পিছা বন্ধা গলা খাইবা পিবা অসুবিধা কেনা পিলা টকি গোল গোলা এ বাবু হ্যাঁ ইনস্তিয়া দেখনি এ চৌল কাটকে বন্ধা করলা বলবি এ 5 সেকেন্ড বেনা পলট রেলা এ বেলা পলট বলে জানিস কেনতা কাইটা বললা বেলা বাড়ি রে কাজু বাড়ি ওই ওই কাজু বাড়ি রে লাল আই টাকা মিশা বন্ধা করলা তেল সবক সরাইলা তোর দিদি নে মোরায়া বাপা করলো দোকানে না খরচা দিরলাই বে খরচা দিরলাই আই টাকা মিশা সুনা বানা কে নেগি সবকে বন্ধা করি মদ খাই সরাইলা বাবু এবে দেখবি বললে মোরাতে কোনে ছুরি নাই মালি নাই এ লোকর মাইজি পিলা মনকে দেখবি বললে বাবু আজ খাল নাই কি সুনা পিন্দবাই এ বানা পিন্দবাই মালি পিন্দবাই মুদি পিন্দবাই চেডি পিন্দবাই বাঁডি পিন্দবাই এ আমকে খোঁজ মিলে নাই বাবু আয়, ইমা আয়। সালা টন্টা ने का सरायला दकनी हे चल काय करबस तो दीदी मोदवा करतो एंती है ने की ए करो एबे हमर दीदी मन नाय तार पदक मा बोलती तब काय आय छी काय ने बाबू पुरसटा मन छियाचे तो बाबू काय बोलवा रे पोती सखे दिया चौल गाड़रे लता के पिसा बंदा गला खाइबा पीबा असुविधा केला बिना टकी गोल गोला खाइबा पीबा असुविधा केला बिना टकी गोल गोला दादा रे दादा रे सब बेला का व्यथा साड़ी बोलाई फस फस लक्ष्मी लाटकी रे दस साड़ी बोलाई फस फस लक्ष्मी लाटकी रे दस सका काले मत गिलास घर के कला सत्यानाश सका काले मत गिलास घर के कला सत्यानाश अब केना तो करबास बे दीदी अरे काय करबी थाय मुंडाई बाटी देखता बाबू एल तोमर कर माने केनतर पराटा हमर घरटा होय सिरा माटाय से दे सिंधी गछ मा दकोय बाबू तार बाल मुंड मिसाय देंतीटा ए हां दुई बाटू तरला छे बोलबिस ए आ पिला दिनर बाल के नाज कतरेला दखनी अच्छा अच्छा ए बेले আছে নাকি ओय गोटे केलाबे ए गोटे साल मा इसिब दखनी नाय कतराई नस्त्या मोर दिखाया अच्छा अच्छा अल जई देखा तबे बाट में डोगरे देखा ने ओय बाबू खेजी देबी ताए हां ओय दीदी ए बाबू गोंडी আছে বাবু মুডি নাই मुंडी नहीं आई ওই কেনটা করছিন বার देखा नहीं कर चीनी देखा लो এখো রহম মুডি দোকান নাই দে বাবু গন্ডি বাটি একা দোকান দিছি তখনি ए
কেনটা করছিন বা রেখে উল্টাই দেখা হে ভগবান এ দে এ মদুয়া সালা নাই কি আই পকড়া দোকান বার যাই রলাম লাগছি ওই আইটা নাই 500 যাইছি আছে আই জিগাই নেই সিরে ইনস্তিয়া মোরডি খায় অবস্থিয়া এরে ইনস্তিয়া মাগিয়া সালা দেখবু আস নাই রে ইনস্তিয়া এরে মোরডি খায় কে রে এ মোরডি খায়া তোর বেটু সালা কেটা हो মোরডি খায়া ইনস্তিয়া মই কালি 5000 রুপিয়া লিয়াটাকে তুই ধরি করে আসলু সরাইলাস কিন্তু রে ইনস্তিয়া जुआर बहु ধরলু আজকে সরাইলিস बहु जुआर তোরা মুডি জুয়ার মুই আই রে হিনস্তিয়া ए दयमती तुई की रे तोर पिटी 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 पर रे आइलुस मैं कौन लगल तेब लाए का बोलते रही आइलुस की মুই কালি ব্যাংক কানুয়ালে 5000 রুপিয়া ধরি করে আসলু তুই ধরলু আজকে কিন্তু রে হিনস্তিয়া 5000 হই काय लगर 5000 কাইরা নেছ রে হিনস্তিয়া साडू मन संग बेड़ी कर काय लुकाय बड़े बड़े टा বড়িয়া করলুস রে হিনস্তিয়া মুরগি খায়া এ দেখবি বললে করে কোনে শাক নাই ছৌল নাই এ পিলাটাকে দেখবি বললে কুতরি পিলামা হিনস্তিয়া মুরগি খায়া এ কেবে রান্দা নাই ভাড়া নাই হিনস্তিয়া মদ খাই সরাইলুস আগলা ঘুকে কাইতিস রে হিনস্তিয়া एटा के बोल के मैं जान भी के रे एटा तुई पास 20 मैं ना जाने बे চিরে হিনস্তিয়া মুরগি খায়া চুতিয়া শালা মাগিয়া শালা গোড়াবালা পুচকা নালা কালে যাইতুস নালে যাইতুস উপড়ি মরতুস তোকে মোরলা ভাগ কাইতারে হিনস্তিয়া শালা সালি মরমাই জি করে সালি মকে উকড়া পুকড়া কথা কইবা কে রে তুই রে হিনস্তিয়া তো কোন নাই বলে তোরে হিনস্তিয়া মুরগি খায়া এই এত কি লাগলো সালি মোর ইজ্জত বিবে সোড়া চি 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 রে চি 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 রে মধুয়া চি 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 রে মধুয়া চি রে চি সুনাকে চিনলুস বানাকে চিনলুস মনকে চিনলুস নাই সুনাকে চিনলুস বানাকে চিনলুস মনকে চিনলুস নাই ভেড়া কাড়াকে বুড়াই সারলুস সুনা বানাকে বন্ধা করলুস মদ কাহি কাই তুই রে মধুয়া চি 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 রে মধুয়া চি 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 রে মধুয়া চি রে চি রে চি রে এলা রে তো হিনস্তিয়া রাই জড়িয়া চিরে গন্দ্রা শালা আগরা শালা এত কি লাগলো সালি মোর ইজ্জত কে বিকসিয়ে তকনি আবে মোর ধন মোর মত তুই কে রে বলু কে এরে হিনস্তিয়া প্রায়া বাগর লোক দলে শোনা বানা সব মদ খাই সরলিস রে হিনস্তিয়া মরদি খায়া যা মুই কমাই মুই খাইবি তুই কে মকে বলু কে চিরে হিনস্তিয়া তো কুতরি নাই পথারে রে মরদি খায়া চি চি সালি চি লতা के लता देसियत मके खड़ा का दिन ना छाड़ी इतनी साली की खुशबिया का खुशबिया का थोड़ा
মোর নিকিয়া মদুয়া সালা সব দিন মগে দিয়া কামারি মরছি রে বুয়া আরে কান্দনে মা কান্দনে আরে বাবু আইকে এমিতি গন্ডগোল হেউছ হ্যাঁ এই এতে কাঁদবা কাইলাছি না আরে রুহ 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 ಬಡ ಇರಿಸಿಲ್ಲ ಅವ ಕಾಂತ ಅರೆ ಅರೆ ತಮೆ ದಿ ಜನ ಎಮಿತಿ ಗಂಡಗಲೆ ಹೊಚ್ಚ ಕಾಯಿಕಿ ಕೋಮ ಕಾಣ ହେଇଛି কাইটা বললিস বাবু? আরে মা তমে ଦି ଜଣ ଏମିତି ଗଣ୍ଡଗୋଳ ହେଉଛ କାହିଁକି তুই কাই জানিস আমরার কথা আমি সিনা জানু তুই জানিস তোকে ভাইজি নাই পিলা নাই মদুয়া শালা সঙ্গে মুই ঘর করলি আছে ইনস্তিয়া সঙ্গে কেবে শাক নাই ছৌল নাই ইনস্তিয়া মদ খাই বলছি পিলাটাকে দেখবি বললে বাবু মুখে হোটরটা আছে আরে মা হোটরটা কিনমাই বলবি আস এ মদুয়া শালা মদ খাই বলছি সকাল পাইলে নিস্কি যাইছি এই তুই মতি তুই ইতল কেবে রান্দা নাই বাড়া নাই পিলাটি মোর কেতে অবস্থান মুই বসবি আছে মোরনি খায়া মুই কালি 5000 টাকা বেগ থানলি আনলি এটা ইটনে ধরি করে আসলা আইটাকে মুই বলবা কে গন্ডরাই মারছি আছে নস্তিয়া মোরনি খায়া ହଉ ହେଲା ମା ହେଲା ସବୁବେଳେ ସମାନ ରହି ହୋଇ ନାହିଁ ବେଳେ ବେଳେ ଏମିତି তোরা মোটিকে বেলে এমন দেখলাস বাবু এ তো বেলে এমিতি হয়ে বলছি বেলে নুয়াই রে ইনস্তিয়া সবু বেলে আয় বেলে ହୁଏ ମା ହୁଏ ଏମିତି ଗଣ୍ଡଗୋଳ ହୁଏ রে এ বাবু উয়ে মা হুয়ে বলছি না ওয়ে সবুদিন হেন্তি মদুয়া কোনায় সঙ্গে আরে মা ହୁଏ ଏମିତି ଗଣ୍ଡଗୋଳ ହୁଏ রে এ কোনায় বুঝা হুয়া উবে উয়ে বলছি আরে মା କଣ କଣ କହି ଯାଉଛ ମୁଁ କିଛି ବୁଝିପାରୁନି ଆରେ ବାବୁ এরে ଏମିତି মদুয়া ଗଣ୍ଡଗୋଳ ହେଉଛ ହୁଏ ଏମିତି ଗଣ୍ଡଗୋଳ ହୁଏ ಕಾಟ ಹುଏ ଆରେ ମା ତମେ ଏଠି ସ୍ତ୍ରୀ ଲୋକ ରହିବା ଭଲ ନୁହଁ ଯା ମା ତୋ ସ୍ୱାମୀଟାକୁ ମୁଁ ଭଲରେ ବୁଝେଇ ଦେବୁ ଏବେ ଯା ମା ଘରକୁ ଯା বুঝাউছি মই জিবি ছে বাবা মদুয়া ঠিক করে বুঝা বল করে বুঝা মই জিবি আছে ହଁ ମା ଯା ଘରକୁ ଯା ଏଇଠି ଚାଲିଛି ଅଧର୍ମ ଶାସନ ଆରେ କଚୁଆ এইটা হচ্ছে ମୋ ଭକ୍ତ ଏଇଠି ଚାଲିଲା ଅଧର୍ମ ଶାସନ ଏ ତର হবে ମନ ହେଇଛ ଆମ କାର୍ଯ୍ୟ ଚଳେଇବା ଆଣ ମଦ ତାସପତ୍ର ମାଛ ମାଂସ କରିବା ମନୋରଞ୍ଜନ ଶୀଘ୍ର ନେଇକି ଆସ ଯାହା କିଛି ଅଛି ସବୁ ନେଇକି ଆସ ଆଜି ମୁଁ ମଦ ପିଇବି ମାଂସ ଖାଇବି ଜଲ୍ଦି ନେଇକି ଆସ ଆଜ୍ଞା କଣ ମାଙ୍ଗୁଲା କଣ ପିଇବ କଣ ଖାଇବ କଣ ନାହିଁ ଯେତେ ଖାଇବ ଏତେ ଦେଇଦେବି ହେଲା ଅଛି ଆଜ୍ଞା ସବୁ ଯୋଗାଡ଼ ହେଇକି ଅଛି ଆପଣ ବସି ଓ ପାରନ୍ତି ବିଜୟ ଆଜ୍ଞା ଆଉ ହେଲେ ଜଲ୍ଦି ନେଇକି ଆମେ ଆଜ୍ଞା ଆଜି ଆମେ ଦେଖେଇ ଦେବା ଯେ ବେଟି ଆଜି ଆଜ୍ଞା ଅଧର୍ମ ଶାସନ ଆପଣ ଏମିତି ବସନ୍ତୁ, ଚାଲେ ବସନ୍ତୁ ଆଜ୍ଞା ସବୁ ରେଡି ହେଇଗଲା ଆଜ୍ଞା ଜଲ୍ଦି ନେଇ ଭାଇ ଶୀଘ୍ର ନେଇ ହଁ ବସନ୍ତୁ ବସି ପଡ଼ କରୁ ଅଛି ଏସି ଦେଶୀ ବିଦେଶୀ ସବୁ ଅଛି ବସ এই কচুয়া
দেশি মাছ আয় এবে ধরিয়া নিয়েছে ধরা হ্যাঁ রই বাকর তেলা পুই সবু আছে এ দে রই বাকুল মিশা আছে বাবু এ দে টেংনা মাছ মিশা আছে এ দে আসরে আসো মাছ কেন মাছ লিচে ফুলাই লাগে উতার বাড়ি মুই নাই দিয়া দিদি পিপি আছে রোগে নেবাসি বাবু আসরে আসো মাছ কেন মাছ লিচে ফুলাই লাগে উতার বাড়ি মুই নাই দিয়ে দাদা পিপি আছে রোগে সোলে নাই মিনা পচগে দেখি দেখাতে সীমা চগে চকনি চকনি দেই দেবি দিদি 10 করে টঙ্কাকে মই চকনি চকনি দেই দেবি দিদি 10 করে টঙ্কাকে মই চকনি চকনি দেই দেবি দাদা 10 করে টঙ্কাকে দেখলি মানে মিশা পালি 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 হলা আছে যা বাবু আইলো গা নাই কেন আসলে যাই বাটে বড় বড় মাছ কোন না খেতি রে বিকুচি মুই 150 সতে পাসনা পসনা নাই দেখিব আস সতে পাসনা পসনা নাই দেখিব আস বরফ মাছ নাই রাইটা ছুটাইতে সিয়াটা ও বরফ মাছ মা এটা করা রাতি খাইলে জানিব পচে আম মাছর দিটা মিছ নাই কয়ে তবকে মিছ নাই কয়ে তবকে চকনি চকনি দেই দেবি দিদি 10 করে টঙ্কাকে মই চকনি চকনি দেই দেবি দিদি 10 করে টঙ্কাকে মই চকনি চকনি দেই দেবি দাদা 10 করে টঙ্কাকে মাছিয়া বাবু মাছ ধরা বাবু ধরা এটা নিকটায় আমার চালিয়া সকাল যাই দিলা মহারাজ এই দেখিল কি সুন্দর পানপতরি মাছ বালি কহিলি রকଣ୍ଠ রঙ্ଗ নিরହଟ ତାହାକୁ ଆମେ ଉପଭୋଗ କରି ନେଲେ ବାରି ବଳ ହୁଅନ୍ତା ମହାରାଜ
अरे सत्य तो भार्य पूर्व सुंदरी अरे मूर्खला चढ़ी कौन कबरुनी तू की माच भी कुचल माच भी की बचड़ी मो पगु चलिया मो तते रानी करीबी तते मो कलकु नेबी तो कलनी द हजई देवी हेलो तते मो रानी करीबी सरकार प्रसार बोली बहुत सुंदर सजैबी तते मो चुम्मा देवी तो कलनी द हजई देवी आलो टिके आ तते देखी मो पागल ही गली पागल आ चलिया आ मो कलकु चलिया নাই বাবু হেন্দারি নাই কোয়া বাবু মোর ঘইতা আছে দেখলে তোমকে মারি পকাইছি মুকে বাড় ছাড়ি দিয়া বাবু মুই ঘরকে যাবি মুকে ছাড়ি দিয়া ए हदम हातरू केही कसी जाई पारेना अरे कचुआ बेचुआ देखु कौन এই রাস্তাটা বন্ধ কর ও তাকু হলে ভলে কৌশলে আয়ত্ত করে নেবি রাস্তাটা বন্ধ করবে ও চেষ্টা করছি নাই হলে আমাকে ছাড়ি মাছাওয়ালি দিয়া, ছাড়ি দিয়া হলে বাবু ভলে হাঁচিয়ে যা রক্ষা করো। হাতে রাতা সকলে আ তোমরা ওরে গিয়ে চালিয়া রক্ষা করো। আরে অধর্মী অত্যাচারী নিরঙ্গ পাপী বଳାତ୍କାର କରୁଛି ହରଣ ନଚେତ୍ ଏମିତି ମାଣ୍ଡ ମାରି ପାଣି ପିଏ ପିଏ ମାରିବି ଛଡ଼ା ମୁଣ୍ଡୁ अरे कछुआ ए जने किए बे एटी आसी बड़ बड़ कथा कहूची ए हमको जानी नहीं बे ताकू टिके जणेबक पड़िबो शीघ्र जणै दियो आमे किए जणै दियो बे ଆମର ଆପଣଙ୍କର ଇତିବିଧିକୁ ଜାଣି ନଥିବ ତାହାକୁ ଆମେ ଜଣାଇବାକୁ ପଡିବ ରେ ଛଡ଼ା କେଉଁଟା ଶୁଣ ଚୋର ଆସେ ଚୋରି କରିବାକୁ ମଦ ଆସେ ମଦ ପିଇବାକୁ ଜୁହାରି ଆସେ ଜୁହା ଖେଳିବାକୁ ଆମେ ଆସିଛୁ ଏଇ ସୁନ୍ଦରୀ
ରମଣୀ এই ଦେଖିବାକୁ ସୁନ୍ଦରୀ রমণী দেখি শুনি হরিভাকু শুনিলু তো চালি যা চালি এটু। যাবে। নচে ওঢ়ারে পড়িଯିବ রে কেউଟ চালি যা এটু। হে পিলার বাবা মুখে রক্ষা করা মোর ইজ্জত কে বঞ্চা চিন্তা নাই করে তারা নাই করে তারা সোনা মেনকু জিন্দগি মান্ড মারি বুড়া উপা করে পালবে বুঝলো আরে কচুয়া দেখা যাও রে সোনা মানে কার শক্তি কেতে আরে কচুয়া ওহারে এই জনে ছোট্ট পরিবার মাছ বিক্রি করি জীবিকা করুথিব নিম্নজଳ ହୋଇକି ବଢି ଚଢି କଥା କହୁଛି ତାକୁ ଏଇ ବୃକ୍ଷରେ ବାନ୍ଧି ଦିଅ ମୁଁ ତା ସ୍ତ୍ରୀକୁ ଉପଭୋଗ କରି ନେବି ଦେଖିବା କିଏ ତାକୁ ଆସି ରକ୍ଷା କରୁଛି ବାନ୍ଧି ଦିଅ ଭାଇ। ହଁ ମହାରାଜ ଆପଣ ଠିକ କହୁଛନ୍ତି ସେ ଟାଣୁଆ ଲୁହାଟାକୁ ନିହାରେ ନ ତରାଳେଇଲେ କେବେ ସେ ତରଳିବ ନାହିଁ। ଆବେ ଶୁଣେ କେଉଟ ଆସିଯା। ଆରେ କୁକୁର ବାନ୍ଧି ଦିଅ ଭାଇ। ହଁ ମହାରାଜ ଧର୍ମ ନାରୀ ପାପିଅନ୍ତା ସ୍ୱାମୀ କୁପୁର করে বাঁধি করছু কি কথা ছাড় দে কন্যাস্ত নচেত চিন্ডাইতে মতাবে। ও তাহলে তো আসিছে ধর্ম দেবতা এମାନଙ୍କୁ ରକ୍ଷା କରି ନିଭାଇ ମମତା ଆବେ ମୂର୍ଖ ଧର୍ମ ଦେବତା ଓ ଅଧର୍ମ କଲେ ତାର କଣ ଯାଇକି ଆସିବେ এইটা তো ମୋ କାମକୁ ମତେ କରିବାକୁ ଦେ ଚାଲି ଯା। চুপ করবে নির্বোধ কুলঙ্গার এইটা তো কাম বলি বাঙ্গু পর কর অধর্ম পশলে আসে ধর্মের প্রচার বে। আহ বলি তো ମୋ ଭଗବାନ ତାର ପହିଯିବ ନାଇଁ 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 ଭାଇ କଥା ପିଛାଡ଼ିବିନି ଆବେ ମିଛୁଆ ଗଲେ ପଲାଇଲା ନାଇଁ আবে মূর্খ ধর্ম দেবতা দেখাও যাও ভাই তু বড় না মু বড় দেখাও যাও ভাই। না বেহ ধর্ম প্রকৃতরে হচ্ছে ধর্ম বড়াবে এই অধর্ম বড় না বে এ দুনিয়ার হচ্ছে সবটু ধর্ম বড়। তাহলে ঠিক আছে রে মূর্খ ধর্ম দেবতা চাল শিয়ালদহ রাজা অরুণোদয় নিকটে সে বিচার করিব ଆମ ସାନ ବଡ଼ କଥା ତୁ କେବେ ମୋ ସହିତ ଯୁଦ୍ଧ କରିପାରିବୁ ନାହିଁ ଚାଲ ଭାଇ ଦେଖାଯାଉ ତୁ ବଡ଼ ନା ମୁଁ ବଡ଼ ରାଜା ବିଚାର କରିବ। তবে ঠিক আছে বে পাপি চাল শীঘ্র শিয়াল দেশ রাজা অরুণোদয় নিকটে সে বিচার করবে যে হ্যাঁ মো সান বড় কথা চাল বে শীঘ্র। বাবরে চন্দ্রসেন মারে তারা এতর তুমি তুমি ঘরକୁ চালি যাও মা। ঠিক আছে প্রভু তেবে আমি আসছি যাও মা এতর তুমি চালি যাও।
এই চল রে মূর্খ ধর্ম দেবতা রাজা হরিদ্বার নিকটে সে বিচার করিব অবসান বড় কথা চল ভাই ଚାଲ ବ୍ରଦର ମୋ ଚାଲ ଶୀଘ୍ର ଯିବା